కడప రవీంద్రనగర్లో విషాదం చోటు చేసుకుంది. తుపాకీ మిస్ఫైర్ కావడం వల్ల కానిస్టేబుల్ చంద్రశేఖర్ రెడ్డి మృతి చెందారు. మంత్రి ఆదినారాయణ రెడ్డి వద్ద గన్మెన్గా పనిచేస్తున్న ఆయన విశ్రాంతి కోసం ఇంటికి వచ్చారు. ఉదయం ఇంటి వద్ద తుపాకీ శుభ్రం చేస్తూ ఉండగా ఈ ఘటన చోటు చేసుకుంది. తీవ్రంగా గాయపడిన ఆయన్ను ప్రైవేట్ ఆసుపత్రికి తరలిస్తుండగా మరణించాడు. మృతదేహాన్ని శవపరీక్ష కోసం రిమ్స్ ఆసుపత్రికి తరలించారు. విషయం తెలుసుకున్న సహచర ఉద్యోగులు, అధికారులు హుటాహుటిన ఆసుపత్రికి చేరుకుని పరిస్థితిని ఆరా తీశారు. ఎందుకు మిస్ఫైర్ అయింది, ఎలా జరిగింది అనే దానిపై పోలీసులు విచారణ చేపట్టారు. ఉదయం వరకు తమతో సంతోషంగా గడిపిన చంద్రశేఖర్ రెడ్డి మృతి వార్తను కుటుంబ సభ్యులు జీర్ణించుకోలేక కన్నీరు మున్నీరుగా విలపిస్తున్నారు. చంద్రశేఖర్ రెడ్డి కుమారుడు తుపాకీతో ఫోటోలు తీస్తూ ఉండగా ప్రమాదవశాత్తు పేలిందని మరో వాదన వినిపిస్తోంది. పోలీసు విచారణలో అన్ని విషయాలు వెలుగు చూస్తాయని అధికారులు తెలిపారు.